హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ తెలుగు ఇన్ఫో విజార్డ్. మీరు ఎప్పుడైనా చాలా వరకు ఎయిర్ప్లేన్స్ తెల్లగా ఎందుకుంటాయో అని ఆలోచించారా? నో ఫ్లై జోన్స్ ఎందుకుంటాయో మీకు తెలుసా? ఎయిర్ప్లేన్స్ మీద మ్యాగ్నెటిక్ ఫీల్డ్ ఎఫెక్ట్ ఎలా ఉంటుందో మీకు తెలుసా? ఎయిర్ప్లేన్స్ గురించి ఇటువంటి కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తెలుసుకోవాలంటే ఈ వీడియోని ఖచ్చితంగా ఎండ్ వరకు చూడండి. ఒకవేళ మీకు ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. అప్పుడు మేము చేసే ప్రతి వీడియో అప్డేట్స్, నోటిఫికేషన్స్ అన్నీ మీకు వచ్చేస్తాయి. ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. నంబర్ 1, విమానాలు ఎందుకు ఎక్కువ ఎత్తులో ప్రయాణిస్తాయి? ఎయిర్ప్లేన్స్ భూమి నుండి 35,000 ఫీట్ అంటే సుమారు 11 కిలోమీటర్ల ఎత్తులో ప్రయాణిస్తాయి. అంత ఎత్తులో ఉన్నప్పుడు ఎయిర్ డెన్సిటీ చాలా తక్కువగా ఉంటుంది. దీనివల్ల ఎయిర్ రెసిస్టెన్స్ చాలా తక్కువైపోతుంది. దీని కారణంగా ఫ్యూయల్ తక్కువ అవసరం అవుతుంది. అంతేకాకుండా అంత ఎత్తులో ఉన్నప్పుడు క్లౌడ్స్లో చిక్కుకుపోవడం, ఇంకా ఉరుములు మెరుపులు గురించి వరి అవ్వాల్సిన అవసరం ఉండదు. నంబర్ 2, విమానాలు తెల్లగా ఎందుకుంటాయి? మనం ఇంతకు ముందు పాయింట్లో తెలుసుకున్నట్టు ఎయిర్ప్లేన్ 35,000 ఫీట్ ఎత్తులో ఎగరడం కారణంగా సన్లైట్ ఎక్కువగా పడి ప్లేన్ ఎక్కువగా హీట్ అయ్యే ఛాన్స్ ఉంది. వైట్ వంటి కలర్స్ వేయడం వల్ల ప్లేన్ ఎక్కువ హీట్ కాకుండా కాపాడుతుంది. అలాగే ఎయిర్ప్లేన్లో ఏదైనా క్రాక్ కానీ, డెంట్ కానీ, ఆయిల్ స్పిల్ లాంటి ప్రాబ్లమ్స్ ఉంటే వైట్ కలర్ ద్వారా ఈజీగా తెలుసుకోవచ్చు. రిపేర్కి కూడా ఈజీ ఉంటుంది. ఒక స్టడీ ప్రకారం పక్షులు లైట్ కలర్డ్ ఉన్న ఎయిర్ప్లేన్స్లోకి ఎగరవు. నంబర్ 3, నో ఫ్లై జోన్స్ ఎందుకుంటాయి? ప్రపంచంలో కొన్ని ప్రాంతాలలో నో ఫ్లై జోన్స్ ఉన్నాయి. నో ఫ్లై జోన్స్ అంటే ఆ ప్రాంతాల మీదుగా ప్లేన్స్ ఎగరడం నిషేధం. ఉదాహరణకి హిస్టారికల్ బిల్డింగ్స్ అయినటువంటి తాజ్మహల్, తిరుమల తిరుపతి దేవస్థానంని నో ఫ్లై జోన్స్గా ఉంచారు. ఎందుకంటే ఏదైనా ప్రమాదం జరిగితే ఇర్రిపేరబుల్ డ్యామేజ్ జరగచ్చు. ఇంకా చాలా టూరిస్టులకు, భక్తులకు ప్రాణహాని జరగచ్చు. మరియు విఐపీలు ఉండే రాష్ట్రపతి భవన్, పార్లమెంట్, లండన్లోని బకింగ్హామ్ ప్యాలెస్, జార్జ్ వాషింగ్టన్ హౌస్ సెక్యూరిటీ రీజన్స్ వల్ల వీటిని కూడా నో ఫ్లై జోన్స్గా ఉంచారు. నంబర్ 4, విమానంలో పారాషూట్లు ఎందుకు ఉంచారు? సాధారణంగా స్కై డైవర్స్ 13,000 ఫీట్ ఎత్తులో గంటకి 170 కిలోమీటర్ వేగంతో ప్రయాణిస్తున్న విమానం నుండి దూకుతారు. కానీ ఎయిర్ప్లేన్ ఏకంగా 35,000 ఫీట్ ఎత్తులో గంటకి 965 కిలోమీటర్ వేగంతో వెళ్తుంది. ఒక సాధారణ మనిషి అంత ఎత్తులో నుండి కదులుతున్న ఎయిర్ప్లేన్ నుండి పారాషూట్ సహకారంతో దూకడం ప్రమాదకరం, ప్రాణహాని కూడా కలగొచ్చు. అంతేకాకుండా ప్రతి ఒక్క ప్యాసింజర్ కోసం ఎయిర్ప్లేన్లో పారాషూట్ ఉంచడానికి ఎక్కువ స్పేస్ అవసరం. దానివల్ల ఎయిర్ప్లేన్ వెయిట్ పెరుగుతుంది మరియు ఎక్కువ ఫ్యూయల్ కన్జ్యూమ్ అవుతుంది. అందుకే ఎయిర్ప్లేన్స్లో ప్యాసింజర్స్కి పారాషూట్స్ ఇవ్వరు. నంబర్ 5, హిమాలయాస్, అంటార్క్టికా మీద విమానాలు ఎందుకు ప్రయాణించవు? ప్రపంచంలో ఎత్తైన హిమాలయ పర్వతాల మీద ఎయిర్ప్లేన్స్ ప్రయాణించవు. ఎందుకంటే అత్యవసర పరిస్థితుల్లో ఎయిర్ప్లేన్ని ల్యాండ్ చేయాలన్నా మౌంటైన్స్ మధ్యలో అనువైన రన్వే ఉండదు. దీనివల్ల ల్యాండింగ్ చేయడం పాసిబుల్ కాదు. అలాగే అంటార్కిటికా మౌంటైన్స్లో చలిగాలులు మరియు ఎక్కువ మంచు ఉన్నందున పైలట్స్కి ఏమీ కనిపించక పర్వతాలను ఢీకొనే అవకాశం ఉంది. అందుకే ఈ ప్రదేశాలలో ఎయిర్ప్లేన్స్ ఎగరడాన్ని నిషేధించారు. నంబర్ 6, విమానం మీద మ్యాగ్నెటిక్ ఫీల్డ్ ఎఫెక్ట్ ఎలా ఉంటుంది? మన భూమి యొక్క నార్త్ పోల్ దగ్గర నిరంతరం మారుతున్న సూపర్ స్ట్రాంగ్ మ్యాగ్నెటిక్ ఫీల్డ్స్ ఉంటాయి. ఈ అయస్కాంత శక్తి ఎయిర్ప్లేన్స్లో ఉండే కంపాస్ డైరెక్షన్స్ని మార్చివేయగలదు. దీనివల్ల పైలట్కి నావిగేషన్ ప్రాబ్లం వచ్చి అనుకున్న ప్లేస్కి ఎయిర్ప్లేన్ని తీసుకెళ్లలేడు. ఎయిర్ప్లేన్స్ గురించి మనం తెలుసుకున్న ఫ్యాక్ట్స్లో మీకు బాగా నచ్చింది కింద కమెంట్ సెక్షన్లో షేర్ చేసుకోండి. జై హింద్.